아이고 스티브님. 아이고 권력자님. 왜 그러나 나 아까 내 닉네임 방송을 켰습니다. 알겠네. 안녕하세요 여러분. 저는 지금 스몽이 비율을 맞춰주고 있습니다. 아 참 맞춰주기 힘드네요 이 자식. 죽을래요? 죄송합니다. 죄송합니다. 안녕하세요. 아이고 죄송합니다. 죽을래? 내 크레딧 보냐? 죽을 준비해라. 뭐해 왜 뭔 일이야? 뭔 일인데 뭔 일인데? 야 근데 너는 왜 눈곱이 없냐? 나? 얘. 야 나 이거 수트거든. 이거 수트라고 이거. 너 눈곱이 없냐? 눈곱도 없대요. 야, 내가 이제 너희들 높이를 줄 야 거야. 잠깐 야너왜 아이고 크리트 입으냐? 아이고 스몽이님. 내가 너희들 높이를 줄 거거든. 야너왜 크리트 입으냐? 크리에이티브가 아니라 크리에이티브라고. 크리에이티 짜증나. 높이를 줄 건데 만약에 나한테 단 한 번 하면 이제 총알이 날아가면 줄게요. 예 알겠어. 예. 도대체 무슨 일이야? 저 근전에 게임 모드 이게 뭐요? 반항하면 그러신가? 도대체 무슨 일이야? 볼 수 있는데 여러분 저 이거 볼 수 있어요. 예 게임 모드다. 와 날아다니자. 근데 나는 원래부터 게임 모드는 못했거든. 너는 여기 흑마가 있다. 너 써봐야지. 너 써봐야지. 야, 얘 어디 갔어? 여기 어딨냐? 이건 수원님에게 갖다 드리는 거야. 나는 더 대단한 거 갖다 드려. 얘들아, 내가 엄청난 거 해줄까? 일단 우리 모두 하늘 구경 좀 해볼까? 엉망이님 여기 선물이 있습니다. 기다려봐. 아이고 여기 선물입니다. 어디야? 나 있어. 나 지금 설마? 야, 모두 다 서바이벌이 되거라. 잘못됐어. 그러지 마. 주기 싫어. 세상아 잘 있어. 수몽이님 저한테 이거 구해줄 수가 있어요. 수몽이님. 맞다. 아까 나한테 주기라고 했어요. 예, 수몽이님을 위해 흑마를 가지고 왔습니다. 이게 바로 내 거가. 예, 한번 타보겠네. 예. 길드시면 되겠습니다. 한번 타보겠네. 스몽이 제가 스몽이를 위해 에메랄드와 에메랄드 다이아몬드를 주겠습니다. 그리고 다이아를 이거 좀 보시죠. 아이고 잘 안 되지 않습니까? 아니다. 어딜 튀느냐? 감히 내 말을 건드려. 아닙니다. 여기 줄을 묶어두려고 했습니다. 좋아. 내 말은 다시 안 나와야지. 와, 개빨라. 야, 줄 나가. 네네, 줄 풀겠습니다. 가만히 좀 계세요. 스몽이 잠깐 멈춰보십시오. 드릴 게 있습니다. 드릴 게 있다고요. 드릴 게 있습니다. 다이아말. 자, 수몽이님. 수몽님, 수몽님을 받으십시오. 위해 다이아말 왜 이래? 그래. 준비하셨습니다. 군주답게 멋져야 되지 않겠냐? 받으십시오. 아이고 참 아름답지 않습니까? 참. 마을 정도는 가지고 계셔야죠. 그리고 예? 그렇지. 100마를 가지고 계셔야죠. 그렇지. 100마를 제가 꺼내드리겠습니다. 얘들아. 야, 100만보다 100만은 빠르니. 100마가 더 이쁘지. 지금 나한테 하이 너희 아무리 나한테 교육 좀 해야겠어. 여기 100마가 나타나는 여기 100마 있습니다. 일단은 여기 100마 좀 타십시오. 아이, 저한테 왜 그러십니까? 자. 죄송하다 말해라. 아이, 튕겼어. 여기 100마 죄송합니다. 우리 전부 다 서바이벌 영이다. 말이 당근인가? 여기요. 어떤가 즐거운가? 아니요. 리스폰 안 눌러. 어떠냐 지금 고통의 확산이다. 그거 리스폰 끝난 안 건데. 눌러. 그거 수몽이님 마을 만들어드리려고. 진짜. 스모이지 제가 좀 아름다운 죄송합니다. 멋진 집을 만들어 드리겠습니다. 죄송합니다. 살려주세요. 수몽님, 살려주세요. 저 계속 죽고 있거든요. 그래 살려줄게. 제가 다시 한번 말해줄게요. 좋아요. 죄송합니다. 진짜 잘못했어요. 죄송합니다. 안 해도 돼. 그래. 뭐야 내 말 갑옷이랑 당근이랑 어디 갔어? 내가 먹었어. 미안해. 이거 제가 딱 길 들어가지고 해드리려 했는데 100마를 타셔야죠. 100마
백마가 짱입니다. 백마가 짱이. 백마가 이쁘죠. 백마가 이쁘죠. 이쁘거든 빠른 게 좋은 거 아니겠나? 백마도 빨라요. 맞아. 야 너희들이 지금 아이템 들어 아이템. 빨리 너희들 빨리 싸울 준비해 싸울 준비. 싸울 준비를 하려면 평을. 야 30초인다 30. 아 20초인다. 나 게임 모드 바꿔줄게. 예. 자 10초 된다 빨리 싸울 준비 시. 나 아닌데. 8, 7, 6, 5, 4, 3, 2, 1, 0, 오케이. 자 다시 서바이벌 바꿉니다. 예. 여기서 이긴 자에게 OP를 주겠도다. 야 먹자. 야 잠깐 야 그거 내 거야. 알았어 미안해. 뺏어왔어. 미안해. 자 싸우고. 미안하다고 했지. 기다려. 5초 됐다. 5초 세 동안 싸워라. 5, 4, 3, 2, 1 파이트 이제 싸워라. 어디지? 다시. 거기서 뭐? 야! 하니? 뭐? 이때가 도망가야 갑니다. 어디갔어? 야. 야야. 방해하자 방해. 얘좀 살려주십시오. 아유 감사합니다. 뭐야? 야야 왜 나만 맞지야? 와우. 봐봐 나 그냥 X는 계속 썼거든. 네가 계속 돌려. 아니 근데 사람 그것보다 딱 네가 안 말이야. 싸워요. 절 피해 다녀요. 아니 나 계속 때렸잖아. 그리고 다시 싸워 다시 5초 쓸게. 5. 야야야 5천 원. 아 내가 그럼 너한테 무기를 이미 있구나. 5, 4, 뭐야 나 잠깐만 나 이거 이상해 화면이. 1. 싸워라. 싸워. 일로 와. 다시 방해기가 들어갑니다. 일치 써 해봤다. 일치 써. 루나 잠깐만. 아하. 오케이 너에게 권력이 있구나. 예. 너는 충분히 권력을 가진. 야씨 가는데. 그 모두 다 오피를 주겠다. 와. 아니 왜 죽이냐고 왜 죽여. 아까 내가 죽은 걸 소룡을 갖기 위해 널 죽이려. 다 오피 있지? 주머니 얘가 저를. 아닙니다. 다 오피 있잖아. 그 예. 지들 크리에이티브 하면 될 것이지 뭔 개소리야. 저는 흑마 대신 스머기님의 뒤를 따라 오피 안 주셨는데요. 저는 백마를 타겠습니다. 아 기다려 오피 줄게 다시. 예. 오피 루넷부터 줄게. 아니야 그냥 이긴 자부터 줘야 되는 거 맞겠지? 예. 자 커맨드 건드리면 아주 다 좋대. 네 알겠습니다. 너아 스키버니까 뭐가 있네. 네? 오피 좀 주십시오. YUF 오피 47 오피 줬다. 예. 오피 줬는데 안 되면 난 뭘 할 수가 없다. 안 되는데요? 봐봐. 그냥 틀린 거 아니에요? 봐요 이미 봐봐요 관리자 부여할 수 없음. 이미 관리자 또는 그 이상의 보유 둘 다 돼 있지? 그런가 보군. 그렇지 일단 우리 셋이 진정한 권력 싸움을 시작한다. 다들 준비해라. 권력 싸움을 시작하겠다. 30초 셀 동안 빨리 준비하거라. 권력 싸움 시작한다. 야 일단 30초 셀 동안 빨리 뭐가 일단 말 같은 거 길들이는 게 좋을 것 같아. 나 지금 빌리고 있거든. 30, 20. 잠깐 내가 내 말을 때렸어 밑에. 됐어. 30, 29, 28, 27. 진짜. 아이 5분은 줘야지 5분은. 마지막 권력 싸움. 요리 보고 딴 쪼리 보고 거북등 짝지라. 다 챙겨 빨리. 야 근데 이거 그렇게 묶어야 될 거 아니야? 다 챙겨. 먼저. 아 승망이 제가 제 오피도